మీ పాపాయి కూడా కొత్తగా ప్రపంచాన్ని చూస్తున్నట్టు ఉందా? అయితే మీరు చాలా అదృష్టవంతులు. మంచిన్నారిని కలుసుకోండి. బూడిద మరియు తెలుపు చారా చొక్కాలో మెరిసిపోతున్నారు. అందమైన లెజెండ్ ఎంబ్రాయిడరీతో. ఆశ్చర్యకరమైన చూపు. కొత్త విషయాలను కనుగొన్నప్పుడు అలా అవుతుంది. అంతమైన అవకాశాలతో నిండిన ప్రపంచం. గులాబీ రంగు మెత్తటి దుప్పటితో మంచం మీద కూర్చుని ఆ కెడల్లో కుతూహలం, ఆ తీరు అన్నీ చెబుతున్నాయి. ఏదో మాయలో పడినట్లుగా ఉంది. మరియు ఆ నీలిరంగు జీన్స్ ఆటలతో నిండిన రోజుకు సరిగ్గా సరిపోతుంది. ఇలాంటి విలువైన క్షణాలు అమాయకత్వం, కుతూహలం, అందం, తల్లిదండ్రులను చాలా ప్రత్యేకంగా చేస్తాయి. గులాబీ పూలు డిజైన్లతో బన్సీ అయినా మసియానా లేదా హాయిగా ఉన్న ఇంటి నేపథ్యం అయినా ప్రతి వర్ము వారి పెరుగుతున్న ప్రపంచకు కొత్త అధ్యాయం లాంటిది. కాబట్టి మీ కెమెరాను తీసుకొని ఈ అందమైన క్షణాలు సంరక్షించుకోండి. ఎందుకంటే పసిపిల్లలతో గడిపే ప్రతిరోజు ఆశ్చర్యాల పుస్తకంలో కొత్త అధ్యాయం లాంటిది. కొత్త విషయాలు కనుక్కుంటూ ఉండు చిన్నారి.